한 개, 이제 30개 만들면 되네. 두 개, 세 개, 네 개, 다섯 개, 여섯 개, 일곱 개, 아홉 개, 열 개. 자, 여기까지입니다. 이렇게 다 40개에 그 30만원. 참, 저거는 결제는 어떻게 하면 되죠? 결제에 예. 결제를 어디 갖고 지금 현재 저 계산서는 그 계산서 없으면 30만원이고 예. 계산서 포함하면 33만원이거든요. 그렇지. 예. 예. 그것이 포함해야 네, 되는데. 네. 그러면 예. 이건 일단 연락처고요. 예, 예, 예. 그리고 알겠습니다. 그러면 선생님 그 문자로 하나 드릴게요. 계산서 발행하실 거죠? 예, 예, 예. 010 전화번호 어떻게 됩니까? 3529 3529에 6920 6920 네네 6920 6920 네, 잠시만. 부가세 그쪽으로 지금 세금 계산서 그 사업자 등록증 하나 보내주실래요? 사업자 등록증이 우리가 네. 요번 주 금요일 나오거든요. 아, 네, 그러면 네. 그때 해가지고 네. 그 통장으로 해갖고 바로 입금식을 좀 해드릴게요. 그럼 입금을 언제 하신다는 거죠? 금요일 날 통장 만들어가지고 그날 입금식을 할게요. 금요일 날. 네네. 네. 여보세요? 금요일 입금. 그러면 16일이네. 2024 016일 입금. 맞나? 사업자 등록증. 그래, 알겠다, 그래. 토착 그랬지.
그러면은 금요일 날 입금해 주시고요. 네네. 사업자 등록증 보내주세요. 그러면 오늘 수요일 수 먹고 3일 뒤에 하기로 걸 하겠습니다. 여보세요?